สวัสดีครับ ผมคนอีสานบ่าวพรานพื้นเมืองครับผม มาครับ นี่ครับ วิถีนอนไฮ่นอนนา ธรรมชาติอีหลีเด้อครับ เดือนแจ้งครับมื้อนี้ ยามใดบุฝนสิตกครับผม ครับ อยู่ไฮ่อยู่นา ทุ่งไฮ่ทุ่งนาครับผม นอนนากำลังเฮ็ดแนวอยู่แนวกิน กินข้าวครับ มื้อนี้ได้เมนูเด็ดพิเศษเด้ นึ่งปลา นึ่งปลากับนึ่งข่าครับ โอ้ ผู้ใดน้อที่ทางพุ้น ครับ นึ่งปลา นี่เด้อ นี่ครับ นึ่งปลา นึ่งข่า ปลา ได้แบบปลาส้มปลานั่นเด้อครับ แต่ว่าข่านี่ข่าสดๆ เฮามานึ่ง มีเมนูส่ำนี้แหละครับ กับแจ่วบองก็พอ สุดยอดแล้ว เดี๋ยวว่านึ่งปลาเสร็จแล้วก็สิหุงข้าวกันครับ นึ่งข้าว ครับ มีผู้อยู่ทางไกลเพิ่นวิดีโอคอลมาอยู่นำครับผม มาเด้อ มากินข้าวเด้อ กำลังนึ่งปลา อาจจะบ่เห็นหุงปานใดครับ เตรียมนึ่งข้าวกันครับ โอ้ย นี่แหละ เฮ็ดการเฮ็ดอยู่เฮ็ดกินอยู่ไฮ่อยู่นาเนาะ เอาอะไรมากมายครับผม สวัสดีครับ เด้อ เมนูเด็ดเด้อครับ นึ่งปลา นึ่งปลาส้มนะครับ ปลาเอียบปลา เริ่มมาแล้ว กระทะอ้น หวดกระซอดเบิดแล้วล่ะ มันเป็นหยัง พอได้นึ่งได้ มื้อนี้ไถไฮ่นาครับผม เตรียมดินไว้ ไว้ถ้าเตรียมดินไว้ไถขาหญ้าพร้อม ไว้ถ้าหว่านข้าวครับผม แต่บักม่วงสุกผมมีหลายอยู่ครับ คันบ่มีแนวกิน ผมสิกินข้าวกับข้าวเหนียวมะม่วงของแท้ครับผม โอ้ย ปลาสุกแล้ว นึ่งปลาผมคือสิสุกแล้ว กับข่าคงจะสุกแล้วมั้ง โอ้ย กินข้าว จังซี่แหละครับ การอยู่ที่บ่เฮ็ด ไผสิเฮ็ดให้กินเนาะ เฮานึ่งข้าวเป่าไฟจังซี่แหละ เฮ็ดให้อยู่กิน กินข้าวเองครับผม อาบน้ำอาบท่าเสร็จเรียบร้อยแล้วครับ เพราะว่าไถนาเมื่อย เมื่อยเอเลี่ย ดีสำบายอยู่บ่ ผู้อยู่ทางไกล สวัสดีค่ะ สบายดี กำลังเคลียร์ลูกค้าอยู่ เฮ็ดงาน เฮ็ดงานจนหัวเถิก สวัสดีค่ะ ทีมงาน บ่าวสายว่า แต่ว่า FC เนาะ บ่าวไทยบ้าน สวัสดีด้วยค่ะ แต่ว่าอยู่ไกลค่ะ ตอนนี้ ออสเตรเลีย เรียบร้อยแล้ว มาเฮ็ดงานตามภาษาค่ะ ตอนนี้กำลังคอนเฟิร์มลูกค้าอยู่ว่าพรุ่งนี้ว่าทำงาน กี่งานพรุ่งนี้ เดี๋ยวเพิ่นเฮ็ดการเฮ็ดงานครับผม ให้เพิ่นทำเวียกทำงานเพิ่นก่อนครับ บ่ได้นึ่งหลายครับผม โอ้ย เข่าก็ติด เฮ็ดจั่งใดดีวะ มันเป็นจั่งซี้ เข่าก็ติดหวดคัก นะครับ มันว่าแล้วเฮาเร่งไฟแฮง ไฟมันเลยไหม้นำข้างหวด เลยเข่าเลยติดไป ยังครับ กินได้อยู่ ลูกดิก เอาให้ลูกดิกกินนำพร้อม พอดี ผมกับลูกดิกอิ่มดอกครับ เข่าซ้ำ เดี๋ยววันนี้จะกินข้าวเหนียวมะม่วงให้ดูครับผม เหนียวมะม่วงของแท้เด้ มักติด ครับ เมนูข้าวแลงผมก็เลย เอาง่ายๆ ครับผม กับแจ่วบอง คักแล้วซ้ำนี่ เอาเด้อครับเด้อ โอ้ย เป็นเมื่อยๆ จริงๆ ครับผม เมื่อยเอเลียเลยวะ เข่าคือแบบ เข่าบ่สุกปานใด เอาครับ กินเพื่ออยู่ กับแจ่วคือกันนะครับ ข้าว นึ่งหน่อยครับ ผมมาเข้าบางค่ำนี่เนาะ นึ่งเลย แจ่วบองตำแต่โดนเลยครับ แต่โดนดีว่ะ หนังท้อง ครับ ดึกไปเสียวะ ครับ รสชาติเฉพาะเลยครับ เป็นเมื่อยๆ ครับผม เขาอิ่ม ยังขึ้นไปนอนอยู่บอกคือ เมื่อยอยากนอนแล้วครับ นี่แจ่วบองครับ อันนี้ผมก็อยู่แล้วฮะ แนวมักเด้อ เยี่ยม อันนี้ก็โอเคแล้วครับ เหนียวม่วงของแท้ครับผม ดุกดิกกับสลัด เอาดุกดิกดุกดิก นี่มหาชนกเด้อครับเนี่ย กินกับข้าว ข้าวเหนียวมะม่วงครับผม นะครับ จริงๆ มากินเขาเบิดหนึ่ง หากินจังตายเลย ครับ ฤดูฝน แต่ว่าบ่แม่นฤดูฝนครับ บ่มีฮอดเมฆ เดือนแจ้ง จ้างปางอยู่ โอ้ อยู่ดีมีแฮงครับผม นี่ผมดับไฟแล้ว เดี๋ยวนอนเล่นอยู่ข้างล่างนู่นครับ เดิกๆ พุ้นล่ะ จั่งสิเข้าห้อง มันร้อนครับผม ครับ อยู่ดีมีแฮงนะครับเด้อ พบพ้อกันใหม่ครับ อีพีต่อๆ ไปแล้วครับ ขอบคุณหลายครับที่ติดตามบ่าวพันธุ์พื้นเมือง คนอีสานบ่าวพันธุ์พื้นเมืองมาตลอดครับผม ตลอดแต่ 2016 พุ้นเนาะ เฮ็ดคลิปมาครับ อาจสิ นี่ก็ฝากติดตามไปเลยครับผม ทั้งเพจพร้อมพุ้นล่ะครับผม ซื่อคือกันละ อยู่ดีมีแฮงครับ สวัสดีครับ